బ్యాక్ టు మై ఛానల్ సిల్వర్ సిండ్రిల్లా. సరికొత్త కలెక్షన్తో మీ ముందరికి వచ్చాను చూడండి. ఇలా మొత్తం డిజైన్ ప్యాటర్న్ వచ్చేస్తుంది, కుందన్ డిజైన్ ప్యాటర్న్. శారీ మొత్తం ఇలాగే వస్తుంది చూడండి. బాగా చూపిస్తాను మీకు దగ్గరగా క్లియర్గా. ఇలా వచ్చేస్తుందండి. పళ్ళు పాట ఎలా వస్తుందో కూడా చూపిస్తాను చూడండి. చూడండి పళ్ళు పాటలో ఇలా టాజల్స్ వచ్చేస్తాయండి ఎండ్లో. చూడండి ఇలా వచ్చేస్తుంది, మొత్తం టాజల్స్ వచ్చేస్తాయి మనకు. బ్లౌజ్లో కూడా మనకి హ్యాండ్స్కి వర్క్ వచ్చేస్తుంది. వెరీ సాఫ్ట్ శారీ, డైలీ యూస్ పర్పస్కి బాగా పనికొస్తుంది అండ్ ఫంక్షన్ పర్పస్కి కూడా పనికొస్తుంది అనుకోండి. ఇలా వచ్చేస్తుంది మొత్తం శారీ. ఇది అండి మనకు బ్లౌజ్ వచ్చేసి ఇట్లా ప్లెయిన్ వచ్చేసి ఇక్కడ ఎడ్జెస్లో మనకు హ్యాండ్స్కి ఇలా వచ్చేస్తుందండి. చాలా బాగుంటుంది. 550 ఫ్రీ షిప్పింగ్ ఆల్ ఓవర్ ఇండియా. సింగిల్ కలర్ అండి. గ్రాప్ సూన్. థ్యాంక్ యూ. మీకు ఏదైనా నచ్చితే స్క్రీన్ షాట్ తీసుకొని వాట్సాప్లో సెండ్ చేయండి. సబ్స్క్రైబ్ మై ఛానల్.